복음은 존재가 바뀌는 것이고 바뀐 존재로 살아가는 것이 복음이에요. 복음으로 삽시다, 여러분. 오직 믿음으로 삽시다. 오직 의인된 믿음으로 말미암아 그 믿음으로 살아갑시다. 내가 복음을 부끄러워하지 아니하노니 이 복음은 모든 믿는 자에게 구원을 주시는 하나님의 능력이 됨이라. 먼저는 유대인에게요 그리고 헬라인에게로다. 복음에는 하나님의 의가 나타나서 믿음으로 믿음에 이르게 하나니 기록된 바 오직 의인은 믿음으로 말미암아 살리라 함과 같으니라. 아멘. 자, 복음의 첫 번째 특징은 우리의 죄를 사하심으로 하나님의 자녀가 되는 권세를 가지는 것이 바로 예수 그리스도의 복음의 첫 번째예요. 아멘. 복음이신 예수님이 이 땅에 오신 이유는, 여러분, 이 땅에 오신 이유가 뭐예요? 자기 백성을 그들의 죄에서 구원하기 위해서. 이것이 복음의 첫 번째예요. 보라, 처녀가 잉태하여 아들을 낳을 것이요 그의 이름은 임마누엘이라 하리라 하셨으니 이를 번역한즉 하나님이 우리와 함께 계시다 함이라. 아멘. 자, 두 번째 복음의 특징은 예수 그리스도가 우리 안에 임마누엘 하시는 거예요. 나는 죽고 이제 예수로 사는 것이 바로 두 번째 우리 복음의 특징이라는 거예요. 그래서 낡은 부대인 옛사람이 예수님과 함께 십자가에 죽고 내 안에 임마누엘 하신 예수 그리스도가 사심으로 새 부대로서의 삶을 살아가는 것이 바로 복음이라는 거예요. 17절 하반절 다시 한번 읽어보세요. 오직 의인은 믿음으로 말미암아 살리라. 다시 한번, 오직 의인은 믿음으로. 오직 의인이 어떻게 됐어요? 하나님이 예수 그리스도를 나를 위해 십자가에 죽으셨습니다 라는 믿는 믿음으로 뭐가 됐어요? 우리가 의인이 된 거잖아요. 아멘, 아멘. 그 믿음은 뭐예요? 이제 믿음으로 말미암아 살리라. 할렐루야. 이것이 바로 복음입니다, 여러분. 복음은 존재가 바뀌는 것이고 바뀐 존재로 살아가는 것이 복음이에요. 복음으로 삽시다, 여러분. 오직 믿음으로 삽시다. 오직 의인된 믿음으로 말미암아 그 믿음으로 살아갑시다. 왜 이렇게 열심히 사세요, 여러분? 왜 이렇게 열심히 사세요, 여러분? 여러분, 우리가 열심히 살아야 되는 이유는 내 안에 임마누엘 하시는 예수님을 전하고 싶어서 열심히 살아야 되는 거예요. 우리의 믿음이 온 세상에 전파되는 복음의 아름다운 열매를 맺는 저 여러분이 되어주길 소망합니다.